ފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. ފިއުޗަރިސްޓިކް ޓެކްނޮލޮޖީގެ މައުލޫމާތު އެހުންތެރިންނަށް ގެނެސްދިނުމަށް ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދޭ އަތްފުނާގެ ދެވަނަ އެޕިސޯޑަށް އެހުންތެރިންނަށް މަރްޙަބާ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ސައިންސްވެރިން، ދިރާސާވެރިން އަދި އިންޖިނިއަރުން ކުރަމުންދާ ބުރަ މަސައްކަތާއެކު އުފައްދާ މިފަދަ ޓެކްނޮލޮޖީގެ ތެރެއިން އަތްފުނާ އަޅައިގެން މި ހަފްތާގެ އެޕިސޯޑަށް ހޮވާލާފަ މިވަނީ މުސްތަޤްބަލްގަ ސިއްހީ ދާއިރާއިން އިންގިލާބެއް ގެނުވާނެ ޓެކްނޮލޮޖީއެއް. މި މައުލޫމާތާއެކު ކުރިއަށް ދާނީ އަޅުގަނޑު އިނާޔަތް. އަޅުގަނޑުމެންގެ ތެރޭގަ ފާހަގަކުރެވޭ ސިއްހީ އެކި މައްސަލަތަކުގެ ތެރެއިން އެންމެ އާއްމުކޮށް ދިމާވާ ކަމެއްގެ ގޮތުގަ ޕްރެޝަރ މައްޗަށް ދިޔުން ފާހަގަވޭ. އެހެނަސް ކޮންމެ ފަހަރަކު ޑަކްޓަރަށް ދިޔުން ނުވަތަ ޕްރެޝަރ މަތިވަނީ ކިހާވަރަކަށްތޯ ބެލުން އެހާ ފަސޭހައެއް ނޫން. ލޭގެ ޕްރެޝަރ މައްޗަށް ދާކަމަށް ފާހަގަ ކުރެވޭނަމަ، ކޮންމެ ވަގުތަކުވެސް އެންމެ ރަނގަޅު ގޮތަކީ ޕްރެޝަރ ހުރިވަރެއް ބަލާލުން. ލޭގެ ޕްރެޝަރ މާ މަތިނަމަ، ނުވަތަ ދަށްނަމަ، މީ ކޮންމެ ސިއްހީ މައްސަލައެއްގެ އަލާމާތަކަށް ވުމަކީ ގާތްކަމެއް. ބްލަޑް ޕްރެޝަރ ބަލާލުމަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އެންމެ ގިނަ މީހުން ޒިޔާރަތްކުރަނީ ފާމަސީއަކަށް، ސިއްހީ މަރުކަޒަކަށް ނުވަތަ އެމީހެއްގެ އެންމެ ކައިރިން މިކަން ކުރެވެން ހުރި ތަނަކަށް. ބައެއް އޮފީސްތަކުގަ އަދި ސްކޫލްތަކުގަ ހުންނަ ހެލްތު ރޫމްތަކުގަވެސް ލޭގެ ޕްރެޝަރ ބެލޭނެ އިންތިޒާމްތައް ހަމަޖައްސާފަ ހުރޭ. އަތްފުނާގެ މި އެޕިސޯޑްގަ މި ބަލާލަނީ ލޭގެ ޕްރެޝަރ ބަލާލުމަށް ހޯދާފަވާ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީއަށް. ލޭގެ ޕްރެޝަރަށް އަންނަ ބަދަލުތަކަކީ މީހާ އުމުރުން ދުވަސްވާވަރަކަށް އަދި އެހެނިހެން ސިއްހީ މައްސަލަތަކާ ގުޅިގެން ގިނަ ބަޔަކަށް ދިމާވާ ކަމަކަށް ވާއިރު، މިއީ ފަސޭހައިން ކުރެވޭނެ ކޮންމެ ވަގުތަކުވެސް އެކްސެސް ވެވޭ ޚިދްމަތަކަށް ހެދުމަށް ދިރާސާވެރިން ދަނީ މަސައްކަތް ކުރަމުން. ލޭގެ ޕްރެޝަރ ބެލުމުގެ ތާރީޚަށް ބަލާއިރު، އެންމެ ފުރަތަމަ ޕްރެޝަރ ބަލާ އެއްޗެއް އީޖާދުކުރަން މަސައްކަތްކުރި މީހެއްގެ ގޮތުގަ ފާހަގަ ކުރެވޭ ނަމަކީ ސަރ ސްޓެފަން ހޭލްސް. 16 ވަނަ ގަރުނުގަ ސްޓެފަން ވަނީ ލޭގެ ޕްރެޝަރ ބެލުމަށް ހަށިގަނޑުގެ އާޓަރީގެ ތެރެއަށް ލައްވާ ޓިއުބެއް އުފައްދާ އެކަން ދިރާސާކޮށްފަ. މިއީ މިހާރު އިވުނަސް ބިރުވެރި އިހުސާސްތަކެއް ގެނުވާފާނެ ކަމެއް. އެހެނީ މިހާރު މިގޮތަށް ނާރަށް އިންޖެކްޝަން ނުވަތަ ހޮޅި ގުޅައިގެން ކުރާ މިފަދަ ކުދި ޓެސްޓްތައް ވަނީ މުޅިންހެން ނެތިގޮސް، އެއަށްވުރެ ލެސް އިންވޭސިވް ނުވަތަ ލިބޭ ގެއްލުން ކުޑަ ފަސޭހަ މަރުހަލާތަކަކަށް ބަދަލު ކުރެވިފަ. ލޭގެ ޕްރެޝަރ ބެލުމަކީ ކޮންމެ ބަލިމީހެއްގެ ޖެނެރަލް ޗެކަޕްގަ ހިމެނޭ ކަމަކަށް ވާއިރު، ޒަމާނާ ގުޅިގެން މިކަން ކުރާގޮތަށް އެދެވޭ ބަދަލުތަކެއް އައިސްފަވޭ. އެއާއެކު ކުރިމަގުގަ މިކަމަށް އިތުރު ބަދަލުތައް އަންނާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ޒަމާނީ ޓްރެންޑްތަކާ ޓެކްނޮލޮޖީގެ ކުރިއެރުން އަދި އޭއައި ޓެކްނޮލޮޖީގެ އެހީގަ ސިއްހީ ދާއިރާގަ ބޭނުންކުރާ މިފަދަ ގިނަ ތަކެއްޗަށް ވަނީ ކުރިއެރުންތަކެއް އައިސްފަ. 20 ވަނަ ގަރުނަކީ ހުރިހާ ދާއިރާތަކަށް ބޮޑެތި އަވަސް ކުރިއެރުންތަކެއް ގެނުވާފާ ޒަމާނެއް. ޕްރެޝަރ ބަލާ އާލާތްތަކަށް އައިސްފަވާ ފުރަތަމަ ބަދަލަކީ މެނުއަލް ޑިވައިސްއަކުން ޑިޖިޓަލް ޑިވައިސްއަކަށް ބަދަލުވުން. އަތުގަ އޮޅާލާ ވައިޖެހުމަށްފަހު ޕްރެޝަރ ބެލުމަށް ބޭނުންކުރާ އާލާތަކީ އެންމެ ގިނައިން ތިޔަ އެހުންތެރިން ވެސް މި ތަޖުރިބާގަ ހިއްސާކޮށްފަވާ އެކަތި. މި އާލާތް މަސައްކަތްކުރާ ގޮތް ބިނާވަނީ އަތުގަ އޮޅާލާ ބެލްޓް އޮޅުމަށްފަހު ވައިޖަހާ ލޭނާރުތަކުގެ ޕްރެޝަރު އަޑު އިވޭނެހެން ޑޮކްޓަރުގެ ކަށިގަނޑު ބޭނުންކޮށްގެން އަޑުތައް އިވޭ ނިސްބަތަށް. މިގޮތަށް ބޭނުންކުރާ ކަށިގަނޑުގަ ބޭނުންކުރަނީ މާކަރީ ބޭސްޑް ސްކޭލެއް ނުވަތަ މިންގަނޑެއް. ޑޮކްޓަރީ އިލްމު ކޮންމެސް ވަރަކަށް ލިބިފަ ނުވާ މީހަކަށް މިފަދަ އެއްޗެއް ބޭނުންކޮށްގެން ޕްރެޝަރ ބަލަން އުނދަގޫވާނެ. އެހެންކަމުން ސައިންސްވެރިން ދެން މަސައްކަތް ފެށީ ފަސޭހައިން ކޮންމެ މީހަކަށް ވެސް މިކަން ކުރެވޭނެ އާލާތެއް އުފެއްދުމަށް. ޑިޖިޓަލް އާލާތްތަކާއެކު މިކަން މިވަނީ މިހާރު ވަރަށް ފަސޭހަ ކަމަކަށް ވެފަ. އެގޮތުން ސްމާޓްފޯންގެ އެޕްތަކާ ގުޅުވާލެވޭ އެކި އާލާތުގެ އެހީގަ އަމިއްލައަށް ޕްރެޝަރ ބަލާލެވޭ ގިނަ ޑިވައިސްތަކެއް މިހާރު މާކެޓްގަ އެބަހުރި. ދާއިމީ ބޮޑެތި ބަލިތަކުގަ އުޅޭ ބަލިމީހުންނަށާ އެފަދަ މީހުންގެ އެހީތެރިންނަށް މި އާލާތްތަކަކީ ފުރާނައަށް ނުރައްކާވާ ހާލަތްތަކުގަވެސް ބޭނުންތެރި އެހީތެރިކަމެއް ފޯރުކޮށްދޭ އެއްޗެހި. ސިއްހީ ދާއިރާއަށް ބޭނުންވާ ގިނަ އާލާތްތަކެއް އުފައްދާ ކުންފުނިތައް ކަމަށްވާ އައިހެލްތް، ވިތިންގްސް އަދި ވިއަޓޮމްގެ މަސައްކަތުން ބްލަޑް ޕްރެޝަރ މޮނިޓަރތަކަށް ވަނީ ގިނަ ބަދަލުތަކެއް ގެނެސް، ކޮންމެ މީހަކަށް ވެސް ޕްރެޝަރ ބަލާލަން ބޭނުންކުރެވޭނެ ގޮތަށް ބަދަލުކޮށް މާކެޓަށް ނެރެފަ. މީގެ ތެރެއިން އައިހެލްތްގެ ޑިވައިސްއަކީ ބްލަޑް ޕްރެޝަރުގެ އިތުރުން ހިތުގެ ހިނގުންވެސް ބަލާ އާލާތެއް. މި ތަކެތި މަސައްކަތްކުރަނީ ފޯނު ނުވަތަ ޑެސްކްޓޮޕްގަ ބޭނުންކުރާ އެޕްއަކާއެކު. ވިތިންގްސް ކުންފުނީގެ ބީޕީއެމް ކޯރ އަދި ވިއަޓޮމްގެ އާމްފިޓް އަކީ ބްލަޑް ޕްރެޝަރ އަދި އީސީޖީ މޮނިޓަރެއްގެ ދައުރު އަދާކުރާ ޑިވައިސްތަކެއް. މި ޑިވައިސްތަކުން ނަގާ ޑާޓާ ނުވަތަ މައުލޫމާތު ފޯނުގަވާ އެޕަކުން ބަލާލެވޭނެ. އެހެން ނަމަވެސް، މި ޑިވައިސްތަކަކީ ވެސް ދަބަހަށްލައިގެން ދާހާ ތަނަކަށް ގެންދެވޭވަރަށްވުރެ ބޮޑު ޖާގައިން އަތްދަބަހުން ބޭނުންވާ އެއްޗެހި. ނުވަތަ މި ޑިވައިސް ތަނަކަށް ގެންދަން ޚާއްޞަ ދަބަހެއް ބޭނުންވާ ބޮޑެތި އެއްޗެހި. އެހެންކަމުން މި ކުންފުނިތަކުން މަސައްކަތްކުރަން ފެށީ އަތުގަ އަޅާ ގަޑިއެއްފަދަ ކުޑަ އެއްޗެއް އުފެއްދުމަށް. އަތުގަ އަޅާ ގަޑިއެއްގެ ގޮތަށް ފަރުމާކުރެވުނު ފުރަތަމަ އާލާތަކީ ޕްރެޝަރ ބެލުމުގެ ފިއުޗަރ ނުވަތަ މުސްތަޤްބަލަށް މަގު ކޮށާދިން ފަސޭހަ އާލާތެއް. އެއާއެކު ކުރިން އަޅުގަނޑުމެން މިކަން ފަސޭހަކުރަން އުފެއްދި އާލާތްތައް މަޑުމަޑުން ބަދަލުވާން ފެށި. އަދި ގަޑިއަކަށްވުރެ ލުއިފަސޭހަ އެއްޗެއް އުފެއްދުމުގެ ވިސްނުން ދިރާސާވެރިން އަދި މިފަދަ އާލާތްތައް އުފައްދާ ކުންފުނިތަކަށް އައި. ޑިޖިޓަލް އަދި އެނަލޮގް ބްލަޑް ޕްރެޝަރ ޑިވައިސްތަކުގަ ބޭނުންކުރަމުން އައި ގިނަ މިންތައް ނަގަމުން ދިޔައީވެސް އަތުގެ ކޮންމެވެސް ހިސާބަކުން. ޖަޕާނުގެ އޮމްރޮން ކޯޕަރޭޝަންގެ ގޮތްޕެއް ކަމަށްވާ މެޑްޓެކް ކޮމްޕެނީ އޮމްރޯނުން ވަނީ 2018 ވަނަ އަހަރު އޮމްރޯން ހާޓް ގައިޑްގެ ނަމުގަ ބްލަޑް ޕްރެޝަރ ބެލުމަށް އިންގިލާބެއް ގެނުވާނެ އާލާތެއްގެ ވާހަކަ އިއުލާންކޮށްފަ. މީ އެންމެ ފުރަތަމަ އުފެއްދުނު ޕްރެޝަރ ސްމާޓް ވޮޗް. މީ އެހެން ބީޕީ މޮނިޓަރުތަކާ ޚިލާފަށް އަތުގެ ކުޑަހުޅު ކައިރިން ޕްރެޝަރ ބަލާ އެއްޗެއް. ގަޑިއެއް ކަހަލަ މި ޑިވައިސްގަ ހިމަނާފަވާ ބައިތަކުގެ އެހީގަ ވަރަށް ސާފްކޮށް، އެކިއުރޭޓްކޮށް އެ އަޅައިގެން ހުންނަ މީހެއްގެ ޕްރެޝަރ ބަލާދޭ. މީ އެފްޑީއޭ ކްލިއަރެންސް ލިބިފަވާ އާލާތެއް. މީ އެތައް ޒަމާނެއް ވަންދެން ބޭނުންކުރަމުން އައި ބީޕީ ބަލާ އެއްޗެއްސާ އަޅާ ކިޔާއިރު ފާހަގަކުރެވޭ ކުރިއެރުމެއް. ނަމަވެސް މި އުފެއްދުން އޮމްރޯން ކުންފުނިން އުފެއްދުމަށްފަހު އެމީހުންގެ ކަންބޮޑުވުމަކަށްވީ އެއީ އަތުގެ ކުޑަހުޅު ކައިރިން ޕްރެޝަރ ރީޑިން ނަގާ އެއްޗަކަށްވާތީ. ހަމައެހެންމެ އަތުކުރީގަ އަޅާ އާދައިގެ ގަޑިއަކަށްވުރެ މި އާލާތް ބޮޑުވެފަ ބަރުވީމަ. އަތުގެ ކުޑަހުޅުން މި މިންތައް ނެގުމުން ބައެއް އެހެން ކަންކަމާއެކު މީ އެންމެ އެކިއުރޭޓް ރީޑިން ކަމަށް ޤަބޫލުކުރުމުގަ ބަލަންޖެހޭ ކަންކަން އިތުރުވެސްވި. އެގޮތުން ފިޒިކަލް އެކްޓިވިޓީ އަދި ހަށިގަނޑުގެ ފިނިހޫނުމިން މި ރީޑިންއަށް ބަދަލުތަކެއް ގެނުވާ ކަމަށް ފާހަގަކުރެވުނު. އެންމެ ކުރިން ބޭނުންކުރެވުނު ބީޕީ މޮނިޓަރުތަކަކީވެސް ގަވާއިދުން އެ އެއްޗެހި ކެލިބަރޭޓްކޮށް ބަލަހައްޓަން ޖެހޭ ތަކެތި. އަތުގަ އަޅާ ގަޑިއެއްގެ ގޮތުގަ އުފެއްދި ބީޕީ މޮނިޓަރވެސް ވައިގަ ނުހިފީ މި ސަބަބުތަކާ ހުރެ. މި ތަކެއްޗަކީ މި ބޭނުންކުރާ ބަލިމީހުންގެ ފުރާނަޔާ ގުޅިފަވާ ތަކެއްޗަށްވުމުން މި ހުރިހާ ކަމަކާ ދުރު އާ އެއްޗެއް އުފެއްދުން އޮތީ މެޑިކަލް އިކުއިޕްމަންޓް އުފައްދާ ދިރާސާކުރާ ފަރާތްތަކުގެ ޒިންމާއަކަށްވެފަ. Can I take your blood pressure and pulse? Sure. Your blood pressure is a bit high. ސިއްހީ ދާއިރާއަށް ބީޕީ މޮނިޓަރ ކުރުމަށް ދެން މިއަންނަނީ ކަފްލެސް ރިވޮލިއުޝަންއެއް. ކުރިން އަޅުގަނޑު ފާހަގަކުރި ދަ އޮމްރޮން ހާޓް ގައިޑް ޑިވައިސް ނުވަތަ އަތުގަ އަޅާ އެއްޗަކީ ސްމާޓް ވޮޗަކަށް ބައެއް ފީޗާސްތައް އިތުރުކޮށްގެން އުފެއްދި އެއްޗެއް. މިހާރު ހުންނަ އާދައިގެ ސްމާޓް ވޮޗްތަކުގަވެސް މިފަދަ ބައެއް ފީޗާސްތައް ހިމަނާފަ ހުރޭ. އެހެންކަމުން ހާޓް ގައިޑް ހޯދައިގެން އެ ބޭނުންކުރުމުގެ ބޭނުން ނެތްކަމުގަވެސް އެއްބަޔަކު ދެކޭ. އޮމްރޮންގެ ބީޕީ ގަޑީގެ ފަހަތުން ދެން ދިރާސާވެރިން މަސައްކަތް ފެށީ ކުޑަ، އެހެން ނަމަވެސް އެންމެ އެކިއުރޭޓް ނުވަތަ ސައްހަ ޕްރެޝަރ މިންތައް ބަލާލެވޭނެ އެއްޗެއް އުފެއްދުމަށް. އެގޮތުން ފޮޓޯ ތީސްމޮގްރަފީ ނުވަތަ ކުރުކޮށް ކިޔާ ގޮތަށް ޕީޖީޖީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މި އާލާތް އުފެއްދިދާނެ ކަމަށް ދިރާސާވެރިންނަށް ޔަގީން ކުރެވުނު. މިއީ އޮޕްޓިކަލް ޓެކްނިކްތަކެއް ބޭނުންކޮށްގެން އައްޔަށް އަންނަ ބަދަލުތައް ދެނެގަނެ ލޭ ދައުރުކުރާ ޕްރެޝަރު ހޯދާ ޓެކްނޮލޮޖީއެއް. ޕީޖީޖީ ޓެކްނޮލޮޖީ މިފަދަ އާލާތެއްގަ ބޭނުންކުރެވޭނެކަން ދެނެގަނެވުމާއެކު، ބޭނުންކުރަން ފަސޭހަ، ލުއި، ކުޑަ އެއްޗެއް އުފެއްދިދާނެކަން ވެސް ހާމަވި. މީ ރިއަލް ޓައިމް ރީޑިން ފޯރުކޮށްދޭ އެއްޗަކަށް ހެދިދާނެކަން ވެސް ހާމަވި. ރިއަލް ޓައިމްގައޭ މި ދަންނަވަނީ ވަގުތުން އެމީހެއްގެ ލޭގެ ޕްރެޝަރު ހިނގަހިނގާ ހުންނަ މިންވަރު ދެނެގަތުމަށް. ބްރޭސްލެޓް ނުވަތަ އަތުގަ އަޅާ ގަޑިފަދަ ބީޕީ ޑިވައިސްތަކުގެ ތެރެއިން އަކިޓާ ސްމާޓް ބްރޭސްލެޓްގަ މުޅި ދުވަހު އެމީހެއްގެ ޕްރެޝަރު ހުރި މިންވަރު ދެނެގަނެވޭނެ ސިފަތަކެއް ހިމަނާފަވޭ. މީ ކުރިން ބޭނުންކުރި ހުރިހާ މެނުއަލް ޑިވައިސްތަކެއްގެ ސިފަތައް ހިމަނާފަވާ ލުއި އަދި ބޭނުންކުރަން ފަސޭހަ އުފެއްދުމެއް. ޕީޖީޖީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އުފައްދާފަވާ ބަޔޯބީޓް ސްމާޓް ޕެޗަކީ ގައިގަ ތަތްކޮށްގެން މުޅި ދުވަހު އުޅެވޭނެ ގޮތަށް ފަރުމާކޮށްފަވާ އުފެއްދުމެއް. މި އާލާތް މަސައްކަތްކުރާތަން ނުފެނުނު ނަމަވެސް، މީގަ ހިމަނާފާ ސެންސަރތަކުގެ އެހީގަ ޕީޖީޖީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން 24 ގަޑިއިރު އެންމެ އެކިއުރޭޓްކޮށް ލޭގެ ޕްރެޝަރަށް އަންނަ ބަދަލުތައް ދެނެގަނޭ. މީ ބްލަޑް ޕްރެޝަރ މޮނިޓަރިންގެ ފިއުޗަރ ކަމުގަ ގިނަ ޑޮކްޓަރުން ވެސް ދެކޭ. ދަ މެޑިކަލް ފިއުޗަރިސްޓްގެ ނަމުން މަޝްހޫރު ޑޮކްޓަރ ބަރޓްލަން މެސްކޯ މި ޓެކްނޮލޮޖީއާ ގުޅޭގޮތުން ވިދާޅުވަނީ، The future of blood pressure lies Not in blood pressure cuffs, but in the PPG technology. ލޭގެ ޕްރެޝަރު ބެލުމުގެ އެންމެ ފަހު އީޖާދަކީ ފޮޓޯޕްލެތިސްމޮގްރަފީ ނުވަތަ ޕީޕީޖީ ޓެކްނޮލޮޖީ. މިއީ މިހާރުވެސް ފިޓްނަސް ޓްރެކިން ބޭނުންކުރާ ގިނަ ސްމާޓް ވޮޗް އަދި ބްރޭސްލެޓްގަ ހިމަނާފަވާ އެއްޗެއް. މި ސްކިން ޕެޗްތައް އަދި ބްރޭސްލެޓްތައް 24 ގަޑިއިރު އެ ތަތްކޮށްގެން ހުންނަ މީހެއްގެ ލޭގެ ޕްރެޝަރަށް އަންނަ ބަދަލުތައް ދެނެގަނޭ. މިއީ ގޭމް ޗޭންޖާއެއް. އެތައް ސަތޭކަ ބަޔަކު ބްލަޑް ޕްރެޝަރުގެ މައްސަލަތަކާއެކު ދިރިއުޅޭއިރު، މި އާލާތްތަކަކީ އެމީހުންގެ ދިރިއުޅުމުގެ ކޮންމެ ވަގުތެއްގަ ބޭނުންކުރެވޭ މައުލޫމާތު ފޯރުކޮށްދީ، ސިއްހީ ގޮތުން ލުއިތަކެއް ގެނެސްދޭނެ އެއްޗެހި. But now with these skin patches and smartwatches, they will be able to make better decisions on the go. ޑޮކްޓަރ ބަރޓްލަންއަކީ މެޑިކަލް ފިއުޗަރިސްޓް އިންސްޓިޓިއުޓްގެ ޑައިރެކްޓަރ ވެސްމެ. ޖީނޯމިކްސްގެ ދާއިރާއިން ބަރޓްލަން ވަނީ ޕީއެޗްޑީ ހާސިލް ކުރައްވާފަ. މީގެ އިތުރުން އޭނާއަކީ ހަންގޭރީގެ ސެމަލްވިސް މެޑިކަލް ސްކޫލްގެ ޕްރޮފެސަރެއް ވެސްމެ. ލޭގެ ޕްރެޝަރު ބެލުމަށް މި ހޯދުނު ކާމިޔާބީތަކުގެ އެހީގަ ކޮންމެ މީހަކަށްވެސް ހޯދޭނެ ޚިދްމަތަކަށް މި ޚިދްމަތް ކުރިއަށް އޮތް މަދު އަހަރުތަކެއްގެ ތެރޭގަ ވާނެ. މިހާރުވެސް މި ޓެކްނޮލޮޖީ ޓެސްޓްކޮށް ބައެއް އާލާތްތައް ވަނީ އުފައްދާފަ. މިއީ މުސްތަގްބަލްގަ މެޑިކަލް ޓެކްނޮލޮޖީ ދާން އޮތް މިސްރާބް އަޅުގަނޑުމެންނަށް ވަޒަންކޮށްލަން ލިބޭ ފުރުސަތެއް. އެގޮތުން ހާޓް ރޭޓް މޮނިޓަރގެ ގޮތުގަ ނުވަތަ އެނޫންވެސް ގޮތެއްގަ މި ޓެކްނޮލޮޖީ ގިނަ އާލާތްތަކެއްގަ ބޭނުން ކުރެވޭނެ ކަމަށް ބެލެވޭ. މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްފަވާ އުފެއްދުންތައް އާއްމުންނަށް ލިބޭނެ ގޮތަށް ބާޒާރަށް އަންނާނެ ދުވަހެއްގެ އިންތިޒާރުގަ ގިނަ ބަޔަކު އެބަތިބި. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.